హలో ఫ్రెండ్స్, ఈ వీడియో వచ్చేసి కస్టమర్ అన్బాక్సింగ్ వీడియో అండి. ఇప్పుడు కనిపించింది కదా ఆ శారీకి కస్టమర్ అన్బాక్సింగ్ వీడియో అండి. ఇది చాలా బాగుంది, చాలా సాటిస్ఫై అయ్యారు కస్టమరు. ఈ సేమ్ శారీకి సంబంధించిన క్యాటలాగ్ పిక్చర్స్, వీడియోస్ అన్నీ కూడా ప్రీవియస్ వీడియోలో పోస్ట్ చేశామండి. మీకు కావాలనుకుంటే కలర్స్, వీడియోస్ అక్కడ ప్రీవియస్ వీడియోలో చెక్ చేయొచ్చు. ఆ వీడియో యొక్క లింక్ని డిస్క్రిప్షన్లో ఇస్తాము. చాలా లైట్ వెయిట్ ఉంటుందండి, చాలా బాగుంటుంది శారీ వచ్చేసి. మీరు చెక్ చేయండి, అక్కడ వీడియో చూసిన తర్వాత ఇక్కడ వీడియో చెక్ చేయండి. సేమ్ యాజ్ ఇట్ ఈజ్ ఉంటుంది. బెనారస్ వామ్ సాఫ్ట్ సిల్క్ శారీ అండి. అప్పర్ అండ్ లోయర్ బోర్డర్స్ వస్తుంది. మంచి డిజైనర్ పళ్ళు వస్తుందండి. జాక్వర్డ్ బ్లౌజ్ వస్తుంది. శారీ అంతా సిల్వర్ వివింగ్ ఉంటుందండి. నా ఇన్స్టాగ్రామ్ లింక్ కింద ఇస్తానండి. మీరు లేటెస్ట్ కలెక్షన్ కోసం ఇన్స్టాగ్రామ్లో ఫాలో అవ్వచ్చండి. మీకు ఈ శారీ నచ్చితే పైన కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేసి ఆర్డర్ బుక్ చేసుకోవచ్చండి. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. కొత్త అప్డేట్స్ కోసం మన ఛానల్ని ఫాలో అవుతూ ఉండండి. శారీ ప్రైస్ వచ్చేసి 1600 అండి. ఫ్రీ షిప్పింగ్ ఆల్ ఓవర్ ఇండియా. ఎక్కడికైనా షిప్పింగ్ చేస్తారండి. థ్యాంక్ యూ ఫర్ వాచింగ్.